안녕하세요. 오늘은 ASUS 비보북 프로 모델을 한번 분해하면서 간단하게 제가 지금까지 사용하면서 느꼈던 점에 대해서 그냥 좀 주저리 하면서 분해를 해볼까 싶어요. 요즘 그냥 분해 영상만 보기엔 또 재미가 없잖아요. 일단 요게 OLED 패널을 탑재하고 나온 모델인데 나름 스펙이 괜찮게 나왔어요. 요게 라이젠 H 프로세서하고 그리고 RTX 3050 모델로 나왔거든요. 그래서 어지간한 크리에이터 및 가벼운 게이밍 용도로 사용하기 좋은 녀석일 것 같아요. 제가 이걸 110만 원대에 구매했으니까 상당히 가성비는 괜찮다고 볼 수 있겠죠. 에이서 스위프트 X하고 상당히 경쟁을 하게 될 모델이라 생각을 합니다. 요게 근데 겉으로 보기엔 다 좋아 보이는데 좀 몇 가지 단점들이 있는데 좀 짚고 바로 넘어가도록 할게요. 요게 디스플레이 개방 각도가 되게 좁아요. 그러니까 보시면 각도가 요게 최대 각도거든요. 그래서 어지간한 거치대 올려놓고 사용하기 좀 불편할 걸로 보이고 OLED라서 반사가 매우 심합니다. 그리고 이게 삼성 갤럭시북 프로에 사용했었던 FHD OLED하고 똑같은데 그 서브픽셀 배열이 청색 소자가 되게 넓게 잡혀 있는 구조거든요. 그래서 그 모델이 텍스트 시인성이 많이 떨어진다는 평가가 있었는데 그거하고 완전히 동일한 OLED 패널이 들어갔다고 보시면 될 것 같습니다. 뭐 어쨌건 잡소리는 여기까지 하고 그러면 밑에 보면 나사가 하나 둘셋넷 다섯 일곱 여덟 아홉 열 10개가 있고요. 톡스 T6 규격입니다. 톡스 T5가 아니에요. 이게 T5보다 T6가 조금 더 굵은데 5로 돌려보니까 약간 헛돌더라고요. 그래서 요거 주의해서 T6 규격으로 이렇게 진행을 해주시면 될 것 같습니다. 그래서 나사는 그냥 후딱후딱 제거하고 참고로 나사 길이가 그 위치마다 다 다르니까 요거 주의해가지고 위치 꼭 기억해가지고 그 나사들을 다 분류해 놓으시기 바랍니다. 자, 여기 있는 나사 두 개는 완전히 분리가 안 되는 것 같아요. 그냥 분리 방지, 분실 방지 처리 그게 돼 있는 것 같거든요. 그래서 이렇게 덜렁거리는 채로 그냥 두면 될 것 같고요. 시작을 팜레스트 구석이 맞을 것 같네요. 네, 이렇게 하면 틈이 금방 벌어집니다. 손으로도 쉽게 벌어질 거고 신용카드나 헤라로 쓱 긁어주면 될 것 같아요. 그리고 반대쪽도 힌지 부위도 결합이 상당히 좀 빡빡하게 돼 있으니까 여기 밑에만 뜯었다고 이렇게 바로 뜯으려고 하지 마시고 요 옆부분까지도 꼼꼼하게 다 헤라로 체결을 분리해 주셔야 될 것 같아요. 쉽지가 않네요. 됐다. 그래서 서두르지 않는 게 포인트인 것 같습니다. 이렇게 하면 이제 제거가 됐죠. 보시면 여기 분실 방지 처리가 돼 있는 것 같긴 하네요. 어쨌건 나사 두 개는 분리 안 되고 그래서 보시면 내부 구조가 뭐 특별할 건 없어요. 듀얼 히트 파이프, 듀얼 팬 구조고요. 뭐 팬도 나름 촘촘하게 잘 배열이 돼 있습니다. 그래서 이런 구조라 보시면 되고 여기가 GPU, 여기가 CPU인 것 같으니까 CPU 쪽 팬이 조금 더 작고 GPU 쪽 팬이 좀 더 크게 히트 파이프도 조금 더 넓게 잡혀 있다고 보시면 될 것 같습니다. 여기에 램은 온보드 구조로 있고요. 무선 랜카드 교체 가능하고 SSD 스토리지 1개예요. 이것도 개인적으로 불만인데 이게 110만 원짜리 노트북인데 기본적으로 SSD가 256GB가 들어가 있거든요. 솔직히 256GB로 이런 고성 노트북을 어떻게 써요? 이건 나중에 업그레이드가 필요한데 업그레이드 비용까지 따로 계산을 해야 되는 그런 비용 구조라고 보시면 될 것 같습니다. 그래서 저도 SSD 하나 추가로 구매했어요. 요게 보니까 기본적으로 WD-SN530으로 들어가 있는데 요게 D램 리스에다가 PCI 3 그리고 레인이 2개밖에 안 되는 되게 품질이 안 좋은 SSD로 제가 알고 있거든요. 실제로 테스트 해보니까 속도도 많이 느려서 이거는 도저히 못 쓰겠다 싶어가지고 좀 교체를 하려고 합니다. 그다음에 SSD 교체는 다들 아실 테니까 원래 기본적으로 여기 배터리 케이블 뽑아야 되긴 하는데 저는 귀찮아서 잘 안 뽑거든요. 안 뽑다가 고장나면 개인 책임이니까 이건 알아서들 하시고 저는 기본적으로 뽑는 거를 추천드립니다. 저는 안 뽑지만. 요 나사는 PH0 규격이네요. 써멀 패드가 나름 붙어 있으니까 요 써멀 패드는 재활용할 거예요.
아, 참, 그리고 제가 WD 블루 SN550을 구매한 이유가 이게 D램리스 SSD이기는 하거든요. 근데 D램리스 중에서 성능이 좀 잘 나오는 편이기도 하고, 여기서 그 하이닉스 P31이나 삼성 SSD로 넘어가게 되면은 가격이 한 5만 원 정도 오르더라고요. 그래서 1TB 구매할 돈으로 500GB짜리를 사야 되는 상황이라서 그냥 차라리 난 용량을 조금 더 늘리고 어차피 기본적으로 장착되어 있는 SSD도 구린 거였는데 D램리스면 어떠냐라는 생각으로 구매를 했습니다. D램리스에 대한 의견은 개인마다 차이가 많이 날 수 있어요. 저는 개인적으로 뭐 엄청 극한의 성능을 원하는 게 아니면 D램리스도 나쁘지는 않다, 가성비로는 괜찮다 생각하거든요. WD 블루도 전 개인적으로 그렇게 싫어하진 않습니다. 물론 금전적인 여유만 된다면 하이닉스 P31을 추천을 드리기는 합니다. 요거 참고해 주시고요. 그리고 기존 거는 제거하고 이렇게 그대로 쏙 붙이고 끼워 주시면 되겠습니다. 물론 윈도우는 이제 새로 설치를 해야 될 거예요. 당연히 그게 조금 귀찮긴 하겠지만 어찌됐건 이렇게 해서 설치 끝입니다. 그래서 내부 구조는 더 볼 거 없겠죠. 뭐 무선 랜카드 교체하고 싶으면 하시고 SSD 슬롯이 하나밖에 없다는 게 상당히 큰 단점이지만 뭐 그거를 감안하시고 SSD 교체 의향이 있다면 가성비가 나쁘진 않습니다. 그거 외에도 비보복이다 보니까 젠북하고 좀 급 차이를 티어 구분을 하기 위해서 원가 절감이 들어간 곳이 은근히 조금 있어요. 그거에 대해서는 리뷰에서 좀 상세히 언급해 드리기로 하고요. 그래서 일단 비보복 프로 올레드 모델을 추천할 수 있냐라고 물어보신다면은 전반적으로는 괜찮다고 봅니다. 하지만 정말 노트북의 세세한 디테일까지도 따지시는 분들, 아니면 용량을 많이 쓰시는 분들, 이런 분들에게는 살짝 조금 애매한 느낌이 들 수도 있기는 해요. 그래서 그런 거 참고해서 리뷰 기다려 주시면 되겠습니다. 다시 나사 체결하는 건 보실 필요 없으니까 영상 여기서 마무리하도록 하고요. 시청해 주셔서 감사합니다.